హాయ్ వ్యూవర్స్, వెల్కమ్ టు ఇన్ఫో కనెక్ట్ ఛానల్. ఈ ఛానల్లో ఫుడ్ రెసిపీస్తో పాటు హెల్త్ టాక్స్ కూడా నేను మీకు షేర్ చేస్తూ ఉంటానండి. అండ్ ఇవాళ హెల్త్ టాక్ తెలుసుకునే ముందు ఒక చిన్న మాట, మా ఛానల్ని సబ్స్క్రైబ్ చేసుకున్నారా? లేకపోతే సబ్స్క్రైబ్ చేసుకోండి. అండ్ నోటిఫికేషన్స్ కోసం ఛానల్ కింద బెల్ ఐకాన్ని ప్రెస్ చేయడం మర్చిపోవద్దు. ప్లీజ్ సపోర్ట్ us by sharing with your friends and family. So let's start our health talk today. ఇవాల్టి హెల్త్ టాక్ కోల్డ్ అండ్ కఫ్ టిప్స్. జలుబు దగ్గు సహజంగా తగ్గాలంటే కొన్ని టిప్స్ నేను మీకు షేర్ చేస్తానండి. జస్ట్ హోమ్ రెమెడీస్. ఈ వీడియో మీరు స్కిప్ చేయకుండా చూడండి, ఫైనల్ వరకు చూడండి. అండ్ ప్రతి టిప్ మనకి యూస్ఫుల్గా ఉంటుంది. అండ్ హోమ్ రెమెడీస్ కూడా. సీజన్ మారినప్పుడు కామన్గా మనకి జలుబు దగ్గు వస్తూ ఉంటాయి. వాటిని తగ్గించుకోకపోతే జ్వరానికి దారితీస్తుందండి. సో వాటిని ఎలా తగ్గించుకోవాలో తెలుసుకుందాం ఇప్పుడు. కమింగ్ టు ఫస్ట్ టిప్, నల్ల మిరియాలు ప్లస్ హనీ అండి. ఈ ప్రిపరేషన్ ఏంటో నేను మీకు చెప్తాను. 8 నల్ల మిరియాలు తీసుకోవాలి, వాటిని పొడి చేయండి. అందులో ఒక 1 టేబుల్ స్పూన్ తేనె కలపాలి. ఇలా ఈ మిక్చర్ని ప్రిపేర్ చేసుకొని రాత్రి పడుకునే ముందు ఒకసారి, ఉదయం లేవగానే మరోసారి ఈ మిక్చర్ని తాగితే తగ్గుముఖం పడుతుంది. కమింగ్ టు నెక్స్ట్ వన్, జింజర్ ప్లస్ టర్మరిక్ పౌడర్ ప్లస్ హనీ అండి. అల్లం, పసుపు అండ్ హనీ కాంబినేషన్. దీన్ని ఎలా చేయాలో నేను మీకు చెప్తాను. ఒక అల్లం ముక్కను బాగా స్మాష్ చేయండి, చితక్ కొట్టండి. ఒక అరకప్పు వాటర్లో ఆ అల్లం ముక్కని స్టవ్ మీద సిమ్లో ఉడికించాలండి. ఒక 5 to 10 minutes ఉడికించిన తర్వాత స్టవ్ ఆపేసి బాగా కలపండి. ఇప్పుడు అదే మిక్చర్లోనే 1 టేబుల్ స్పూన్ హనీ కలుపుకొని అందులోనే ఒక చిటికెడు పసుపు వేసుకొని బాగా కలుపుకోవాలి. ఆ తర్వాత ఆ మిక్చర్ని, ఆ ప్రిపరేషన్ని ఉదయాన్నే ఒకసారి, సాయంత్రం ఒకసారి తాగి చూడండి. కోల్డ్కి, కఫ్కి చాలా మంచిదండి ప్రిపరేషన్. సో ఇది కూడా ట్రై చేయండి. కమింగ్ టు నెక్స్ట్, పసుపు కొమ్మలు ప్లస్ బాదం పప్పులు ప్లస్ తులసి ప్లస్ మిల్క్ అండ్ నల్ల ద్రాక్ష కాంబినేషన్తో ఇది ఒక ప్రిపరేషన్ అండి. ఇలా చేయడం వల్ల కూడా దగ్గు జలుబు తగ్గుముఖం పడతాయి. ఆ ప్రిపరేషన్ ఏంటో నేను ఇప్పుడు మీకు షేర్ చేస్తాను. అరకప్పు వాటర్ తీసుకోవాలండి. ఆ అరకప్పు వాటర్లో పసుపు కొమ్మను అందులో వేయండి. అంగుళం పసుపు కొమ్ము మాత్రమే తీసుకోండి. అండ్ నీరు సగం అయ్యేంత వరకు ఉడికించాలండి. ఆ తర్వాత 8 తులసి ఆకులు, 6 బాదం పప్పులు లేదా 8 బాదం పప్పు లేకపోతే 8 ద్రాక్ష, ఎండు ద్రాక్షనండి, అవి వేసి 1 కప్పు పాలు వేయండి. ఆ తర్వాత పెద్ద మంటపై ఉడికించాలండి. ఉడికించిన తర్వాత మంట తగ్గించి సిమ్లో మళ్ళీ ఒక 5 నిమిషాలు ఉంచండి. ఇప్పుడు 1/2 టీ స్పూన్ నల్ల మిరియాల పొడి వేయండి. 1 టీ స్పూన్ తేనె కూడా వేయాలండి. ఈ మిక్చర్ అంతా, ఈ ప్రిపరేషన్ అంతా బాగా కలపండి. స్టవ్ ఆఫ్ చేసేసి చల్లారనివ్వండి. చల్లారిన తర్వాత గోరువెచ్చగా ఉండగా తాగండి. ఇలా రోజుకి అట్లీస్ట్ 1 to 2 times చేస్తే దగ్గు జలుబు పరారండి. అంతే. ఈ ప్రిపరేషన్ కూడా మీరు ఎప్పుడైనా హోమ్ రెమెడీగా ట్రై చేయొచ్చు. ఫ్రెండ్స్, ఈ వీడియో మధ్యలో సజెషన్స్ కూడా డిస్ప్లే అవుతాయి. ఫ్రెండ్స్, వీడియో ప్లే అవుతున్నప్పుడు టాప్న అబ్జర్వ్ చేయండి, మీకు సజెషన్స్ డిస్ప్లే ఉంటాయి. ఆ వీడియోస్ అన్నీ ఫుడ్ రెసిపీస్ అండ్ హోమ్ టిప్స్ ఫ్రెండ్స్, చాలా హెల్ప్ఫుల్ వీడియోస్. సో ఆ సజెషన్స్ వీడియోస్ అన్నీ చూసి మా యొక్క ఛానల్ని ఎంకరేజ్ చేయండి మీ సపోర్ట్తో. సో ప్లీజ్ సబ్స్క్రైబ్ అవర్ ఛానల్. మళ్ళీ ఇంకొకసారి చెప్తున్నానండి, సబ్స్క్రైబ్ చేసుకోకపోతే సబ్స్క్రైబ్ చేసుకోండి. అండ్ నెక్స్ట్, కమింగ్ టు బ్యాక్ అవర్ హెల్త్ టాక్. ఫ్రెండ్స్, నెక్స్ట్ ప్రిపరేషన్ ఏంటంటే చాలా అవైలబుల్గా దొరికేవే ఏంటంటే అవి బిర్యానీ ఆకు, దాల్చిన చెక్క ముక్క మాత్రమే, లవంగాలు, నల్ల మిరియాలు, ఎండిన అల్లం, ఇవన్నీ పొడి చేసుకోవాలండి. ఈ మిక్చర్ని ఒక 2 cups ఆఫ్ వాటర్లో వేసి స్టవ్ మీద పెట్టండి. స్టవ్లో ఆ వాటర్ అంతా సగం అయ్యేంత వరకు ఉడికించాలండి. ఇప్పుడు స్టవ్ ఆఫ్ చేసేసి గోరువెచ్చగా ఉన్నప్పుడు ఈ వాటర్ తాగితే కోల్డ్ అండ్ కఫ్ తగ్గుముఖం పడతాయి. నెక్స్ట్ హోమ్ టిప్, 6 బాదం పప్పులు కానీ, 6 మిరియాలు, ఒక చిన్న పటికి బెల్లం ముక్క, ఇవన్నీ ఉదయాన్నే వీటిని ఏమీ తినకముందు తినాలండి. యాక్చువల్గా మనం బ్రేక్ఫాస్ట్కి ముందే ఇవన్నీ తింటే దగ్గు జలుబు అనేవి మన దరి చేరవు. నెక్స్ట్ హోమ్ టిప్, గార్లిక్తో అండి. ఇది అందరికీ తెలిసే ఉంటుంది ఆల్మోస్ట్. వెల్లుల్లిలో ఎలసిన్ అనే కాంపౌండ్ ఉంటుందండి. ఈ వెల్లుల్లి రెబ్బని నమిలితే అందులో ఎలసిన్ వ్యాధి నిరోధక శక్తిని పెంచుతుంది ఫ్రెండ్స్. సో సీజనల్గా వచ్చే కోల్డ్ కానీ, కఫ్ కానీ, ఇలా ఎటువంటి వ్యాధులు ఉన్నా కూడా దూరం చేసే శక్తి ఈ గార్లిక్ ఉంటుంది. రోజు ఉదయాన్నే ఏమీ తినకముందే 2 వెల్లుల్లి రెబ్బలను చక్కగా నమలండి. దగ్గు జలుబుకి గుడ్ బై చెప్పండి. సో అది ఫ్రెండ్స్,
చూసారు కదా, ఈ ప్రిపరేషన్స్లో ఏదో ఒకటి ట్రై చేయండి. అండ్ ఇంకొకటి నేను మీకు రిమైండ్ చేస్తున్నాను, ఏవైనా సరే మితిమీరకుండా చేసుకోండి. ఇన్ ద సెన్స్ తగ్గుతున్నాయి కదా అని చెప్పి ఇదే ప్రిపరేషన్స్ని మీరు కంటిన్యూషన్గా వాడద్దండి. ఎప్పుడైనా సరే కోల్డ్ కఫ్ వచ్చినప్పుడు మాత్రమే ఇలాంటి టిప్స్ ట్రై చేయండి. ప్రివెంట్ చేయడానికి మటుకు రోజు తీసుకుంటే అంత హెల్త్కి మంచిది కాదండి. గ్యాస్ట్రిక్ ట్రబుల్ ప్రాబ్లమ్స్ కూడా వస్తాయి. సో జస్ట్ మై సజెషన్, మీరు మటుకు ఇలాంటి హోమ్ రెమెడీస్ ఎప్పుడైనా కోల్డ్ అండ్ కఫ్ వచ్చినప్పుడు మాత్రమే ట్రై చేయండి ఫ్రెండ్స్. అండ్ దిస్ ఈజ్ ఓన్లీ హోమ్ రెమెడీస్. అండ్ మీకు కనుక కోల్డ్ అండ్ కఫ్ బాగా కంటిన్యూషన్గా వస్తూ ఉంటే డాక్టర్ని కన్సల్ట్ చేయండి. దిస్ ఈజ్ బెస్ట్ యాక్చువల్గా. అండ్ ఫ్రెండ్స్, హెల్తీగా ఉండటానికి బాగా నిద్రపోవాలండి. ఫస్ట్ మెయిన్ ఇంపార్టెంట్ థింగ్, మంచిగా నిద్రపోవాలి, మంచి పోషక విలువలు ఉన్న ఆహారం తీసుకోవాలి, అండ్ నీరు బాగా తాగాలి, ఎక్సర్సైజ్ చేయాలి. సో ఇలాంటివన్నీ మీరు డైలీ యాక్టివిటీస్లో ప్లాన్ చేసుకుంటే కొన్ని హెల్త్ ప్రాబ్లమ్స్ నుంచి ప్రివెంట్ చేసుకోవచ్చు ఫ్రెండ్స్. సో ఈ వీడియో మీకు హెల్ప్ఫుల్గా ఉంటుందని భావిస్తున్నాను, మీకు యూస్ఫుల్ అని అనుకుంటున్నాను. థ్యాంక్స్ ఫర్ వాచింగ్. ప్లీజ్ లైక్ అండ్ సబ్స్క్రైబ్. డోంట్ ఫర్గెట్, మళ్ళీ ఇంకొక వీడియోలో మీ ముందుకు వస్తాను.